الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޝައްކެއްނެތް، ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާނުގެ މަސްވަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، ރަމަޟާން މަހަކީ އެމަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެވުނު މަސްވަރެއް. އާދެ، އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވަނީ ކީރިތި ޤުރުއާނަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އެމަހުގަ ދީފަ. އާދެ، ޙަދީޘްތަކުގަ އައިސްފަ ވަނީ، އެކަލޭގެފާނު ކޮންމެ އަހަރަކު ރަމަޟާން މަހުގަ ޚަތިމެއް ކުރައްވާ ކަމުގަ. މާނައަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމާ އެކު އެކަލޭގެފާނު ކޮންމެ އަހަރަކު ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް މުރާޖަޢާ ކުރައްވާ ވާހަކަ. ހަމަ އެއާއެކު ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުން ވެސް ވަނީ ކީރިތި ޤުރުއާނަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް މަހުގަ ދެއްވާފަ. އާދެ، އިމާމް މާލިކުގެފާނުގެ އަރިހުން އަދި ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު އެހެން ހުރިހާ ކަމެއް އަދި ޢިލްމީ މަޖިލިސްތައް ދޫކުރައްވާ ކީރިތި ޤުރުއާނަށް ހުސްވާ ކަމުގަ. ހަމަ އެއާއެކު ސަޢީދު ބިން ޖުބައިރު އެކަލޭގެފާނު ވެސް ވަނީ ކީރިތި ޤުރުއާނަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ، ކޮންމެ ދެރެއަކުން ޚަތިމެއް ނިންމާ ކަމުގަ އައިސްފަވޭ އެކަލޭގެފާނު. ހަމަ އެއާއެކު ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވެސް އެހެން ހުރިހާ އަޅުކަމަކަށްވުރެ ބޮޑަށް ކީރިތި ޤުރުއާނަށް އަހައްމިޔަތުކަން ދެއްވާ ކަމުގަ އައިސްފަވޭ. އާދެ، މީ އެބޭކަލުންގެ ސީރަތު، އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތް ކޮންމެއަކަސް އުއްމަތަށް ނަމޫނާއެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޮތީ އެ ހަދުޔުގަ ހިފާ އެގޮތަށް ކުރިއަށް ދިޔުން. އާދެ، ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މަސްވަރު ކަމަށް ވީތީ، އެ ޤުރުއާނަށް ނިކަން ފުރިހަމަ އަހައްމިޔަތުކަމެއް ދީ، އެ ޤުރުއާން އެ މަހުގަ ގިނަގިނައިން ކިޔެވުން. ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރުއާނުގެ އަހުލުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ، އެ ޤުރުއާން ގިނަގިނައިން ކިޔަވާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين.